หลังจากเจ้าเพชรวางกลอุบายได้สำเร็จ เจ้าเพชรก็ได้เกียมแต่งงาน ส่วนเจ้าหญิงกำลังไปครับ เพชร แม่เจ้าไปไส ข้อยก็บ่ฮู้คือกัน ก็เห็นเพิ่นไปแต่เช้าๆ พู้นล่ะ จักเพิ่นไปไส แต่งเลยบ่เจ้าหญิง อ้าว คันบ่แต่ง ตอนแลงข้อยสิกินอิหยัง เออว่ะ อ้ายข้อยก็คือกัน อุ๊ย เจ้าหญิงข้อยเขิน เจ้าเพชรก็เขินคือกัน เอาแล้ว เมื่อเจ้าหญิงฮาลายแต่งงานกับเจ้าชายสำเร็จแล้ว เจ้าหญิงฮาลายก็ได้เอาผัวของลาวกลับเมือเฮือนของตน เออ แม่ใหญ่ ประมาณอีกจักมื้อเพิ่นสิกลับเมือเฮือน บ่ซ่องสิได้กลับดอก เอาแล้ว จากนั้นแม่บ้านของเจ้าหญิงก็ได้เมือไป แม่ครับ เจ้าไปไสมาคือมาช้าแท้ กูไปหาหน่อไม้ให้เจ้าเพชร แล้วเจ้าเพชรเด้ล่ะ เพิ่นไปไส เพิ่นก็ไปอยู่นำแม่แหละเนาะ อ๋อ เป็นอย่างนี้นี่เอง หลายวันผ่านไป แม่ แม่ ลูกได้เมียละเด้อ ฮะ อยู่ไส โอ้ แม่สิมีลูกใภ้เฮ็ดเวียกช่วยแม่ละเว้ย เดี๋ยวก่อนนะท่านแม่ พวกเราสองคนมาที่นี้ เพื่ออำลาจากท่านแม่ต่างหากเล่า ว้า ลูกขอโทษเด้อครับ ที่เฮ็ดให้แม่ลำบากใจ เออ ดูแลเขาดีๆ ล่ะ อย่าให้เขาเสียใจ ก็ขอบใจที่เจ้าเว้ามากับข้อยตรงๆ แนมหยัง มึงแนมหยัง ก็ต้องกูใส่มึงได้ เดี๋ยว ข้อยยังไม่ทันให้แม่ซ้ำ อ่ะ นี่ท่านแม่ นี่คือโนเกีย เอาไว้โทรหาลูกเด้อ ขอบใจเด้อลูกชาย จากนั้น สุสะกับนางแยมก็ได้กลับเมือเฮือนไป เออ มึงเฮ็ดหยังอันนั้นท่านผัว มึงอย่าได้ มึงอย่าได้ผัว จักหน่อยเสือกมันขาด เออ หาโอกาสใดก็บ่มี แต่โอกาสนี้ดีที่สุด เมื่อสุสะกับนางแยมได้อยู่นำกันกำลังหนึ่งวัน พวกเขาทั้งสองได้สร้างความสุข บ้า มึงเว้าผิดบ่บักโคศก นี่มันอันตราย บ่แม่นความสุข เออ ขอโทษครับ ขอโทษครับ ส่วนแม่ของแก้วเพชรและสุสะ แม่แก้วเพชรก็ได้คิดถึงลูกของตน ว่าลูกตนนั้นจะเป็นแนวใด โอ๊ย จั่งแม่นคิดฮอดลูก โอ๊ย จั่งแม่นอยากคิดฮอดลูก คิดฮอดลูกเด้อ อยากคิดฮอดลูก โปรดติดตามตอนต่อไป ว่าคุณยายไอ้เขตจะเห็นหน้าลูกอีกครั้งหรือบ่